때는 나는 악보는 노래만 부르고 시작만 일단 하는 거예요. 마이크로 한번 맞춰. 입이 다 개고 맑은 세상 오면 깊은 심장 속에 세워져 잊혀지더라도 다시 어려운 날 오면 누군가의 머리 위에 내 몸을 펼쳐 가려주는 여기 우산이요. 둘이 하면 되게 잘 맞는데 숨 쉬는 것이 통을 했으면 좋겠어요. 왜냐면 이게 호흡이 길잖아요. 기를 때 어느 사람은 길게 끌고 있고 어느 사람은 중간에 끌고 다니는데 이 도둑숨이 둘만 하기 때문에 포가 나거든요. 그러니까 그럴 때는 쉬는 거 아예 맞춰. 여기까지 부르고 쉬고 그 다음에 부르고 그거 좀 맞춰주시면 딱 좋을 것 같아요. 괜찮아 지금. 밸런스 좋거든요. 지금 일단 화음 먼저 맞춰. 예. 처음부터? 처음부터 우선 형님 좀 천천히. 형님 천천히 해줘야 싱코페이션이 살아요. 뽕은. 네, 그리고 연말
저 노래 부르는 사람들 이런 거 빠르게 괜찮아요? 빠르게 이번이 훨씬 나아요. 빠르게 나요 오히려? 네. 그래? 아까 너무 것보다 이게 근데 지금 이건 좀 빠른 것 같아서 노래 부르기 이 괜찮아요? 정도 맞아요. 괜찮아요? 싱코페이션 붐 이렇게. 그러니까 왜냐면 빠르다는 느낌보다는 이 리듬감이 없어서 좀 그렇게 느끼는 것 같거든요. 그러니까 요거 듣고 우리들은 리듬을 네가 싱크를 딱 넣어주면 우리가 이거 좀 따뜻해. 일단 이 영상에서 되게 빠르게 한 번에 지금 가거든요. 다시 해볼게요. 지금 이 빠르기가 빨리 거 보니까 좀 놀아. 충분히. 그러니까 노래 부르는 사람들은 이 정도 박자가 좋다 이거. 이거보다 조금 빨라 더 좋아요. 이게 빠른 게 더 낫다. 이거보다 좀 더 빨랐으면 오케이. 처음에 그지. 아니 붉은 빛방울 내. 뒤에서 너무 빠른 느낌이야. 좀 빨라. 왜냐면 부르는 사람은 편할지 몰라도 듣는 사람은 되게 급해. 아 그래요? 이 노래 특유의 어떤 이게 탁,
이런 느낌 전혀 안 나고 그냥 부르르 달리는 거예요. 한국 사람 다 버스로 30분 정도. 어, 멋있지. 약간 재즈 느낌이고